សូមស្វាគមន៍ចូលមកកាន់ Channel KT Education សួស្តីបងប្អូនសិស្សានុសិស្សទាំងអស់ថ្ងៃនេះយើងបន្តបកស្រាយចំណោទចុងក្រោយយើងមួយទៀតនៅក្នុងមេរៀនទី14យើងគឺចំណោទតាក់ទងជាមួយនឹងរង្វាស់ទម្ងន់តើក្នុងចំណោទនោះនិយាយពីអីយើងទៅមើលទាំងអស់គ្នាតោះអូខេសួស្តីបងប្អូនទាំងអស់គ្នាអញ្ចឹងថ្ងៃនេះយើងបន្តបកស្រាយចំណោទចុងក្រោយយើងមួយទៀតនៅក្នុងមេរៀនទី14យើងគឺចំណោទតាក់ទងជាមួយនឹងរង្វាស់ទម្ងន់នៅក្នុងទំព័រទី98ណាអញ្ចឹងយើងមើលគឺចំណោទទី9គេថាចនាលក់មន់បានប្រាក់348,300រៀលនិងលក់ទាបានប្រាក់164,850រៀលខាន់ហើយគេសួរថាតើចនាលក់មន់និងទារួមគ្នាបានប្រមាណគីឡូក្រាមណាគេសួររកទម្ងន់មន់និងទាដែលបានលក់ហ្នឹងបើគេដឹងថាមន់1គីឡូលក់ថ្លៃ13,500រៀលនិងទាលក់ក្នុង1គីឡូថ្លៃ1500រៀលចឹងធ្វើម៉េចទៅបងប្អូនទាំងអស់គ្នាបាទឥឡូវយើងមើលគេថាចនាហ្នឹងលក់មន់បានប្រាក់348,300រៀលហើយទាបាន100,000ជាងណាហើយគេសួរថាតើចនាលក់មន់និងទារួមគ្នាបានប្រហែលគីឡូក្រាមអញ្ចឹងធ្វើម៉េចដើម្បីរកទម្ងន់មន់និងទារួមគ្នាឃើញបាទដើម្បីរកទម្ងន់មន់និងទារួមគ្នាប្រហែលគីឡូឃើញលុះត្រាយើងដឹងថាតើមន់លក់បានប្រហែលហើយទាលក់បានប្រហែលណាហើយយើងបូកបញ្ចូលគ្នាមកឃើញហើយអញ្ចឹងយើងមើលតើមន់លក់បានប្រហែលទាលក់បានប្រហែលយើងរកតាមវិធីណាឥឡូវយើងមើលគេប្រាប់ថាមន់1គីឡូក្រាមហ្នឹងគាត់លក់ថ្លៃ13,500រៀលហើយគាត់លក់បានប្រាក់348,300រៀលអញ្ចឹងលក់បានប្រាក់300,000ជាងហើយមន់1គីឡូលក់13,500រៀលអញ្ចឹងរកគីឡូវាឃើញទេបាទគឺយើងអាចរកឃើញតាមរយៈប្រាក់ដែលលក់បាននិងប្រាក់ក្នុង1គីឡូហ្នឹងណាគឺយើងយកប្រាក់លក់បានសរុបចែកនឹងប្រាក់លក់ថ្លៃក្នុង1គីឡូមកឃើញទម្ងន់គីឡូដែលបានលក់ហើយនេះគឺយើងអាចរកទម្ងន់មន់ដែលលក់បានហើយណាចុះទម្ងន់ទាអញ្ចឹងទម្ងន់ទាក៏ដូចគ្នាដែរយើងមើលគាត់លក់បាន164,850រៀលហើយលក់ក្នុង1គីឡូទាហ្នឹងគឺថ្លៃ1500រៀលអញ្ចឹងដើម្បីរកទម្ងន់ទាដែលលក់ទាំងអស់ប្រមាណគឺយើងធ្វើការចែកមកគឺយកប្រាក់ដែលលក់បានសរុបចែកនឹងប្រាក់ដែលលក់ថ្លៃក្នុង1គីឡូក្រាមហ្នឹងមកឃើញទម្ងន់ទាប្រមាណគីឡូក្រាមដែលលក់ហ្នឹងហើយណាមិនដែរបងប្អូនយល់បានទេអញ្ចឹងពេលដែលយើងរកទម្ងន់មន់ឃើញទម្ងន់ទាឃើញគឺយើងអាចរកទម្ងន់មន់និងទារួមគ្នាតើប្រមាណគីឡូក្រាមហ្នឹងគឺយើងអាចរកឃើញហើយយើងធ្វើការបូកបញ្ចូលគ្នាមកឃើញហើយណាអូខេអញ្ចឹងយើងចូលធ្វើការកណនាក្នុងប្រមាណវិធីនិងរបៀបឆ្លើយទាំងអស់គ្នាមកអូខេអញ្ចឹងយើងដាក់របៀបឆ្លើយក្នុងប្រមាណវិធីអញ្ចឹងមកអញ្ចឹងយើងរកមកចំណោទយើងរកអីគេបាទទី1គឺយើងរកទម្ងន់មន់ដែលបានលក់អញ្ចឹងយើងរកទម្ងន់មន់ដែលបានលក់យើងធ្វើម៉េចទៅបាទអញ្ចឹងគឺយើងធ្វើដូចយើងនិយាយមកអញ្ចឹងណាអញ្ចឹងយើងដាក់តាងຂະຫນាតអោព្រោះຂະຫນាតយើងមានគីឡូក្រាមហើយយើងដាក់1គីឡូក្រាមគុណប៉ុន្តែយើងតាងຂະຫນាតជាគីឡូក្រាមណាអញ្ចឹងគឺដើម្បីរកទម្ងន់មន់ដែលបានលក់ហ្នឹងគឺយើងយកប្រាក់ដែលលក់មន់បានសរុបគឺ34,800ហើយចែកជាមួយនឹងប្រាក់ដែលលក់មន់ក្នុង1គីឡូក្រាមគឺ13,500ណាអញ្ចឹងធ្វើការកណនាមកស្មើប៉ុន្មានអញ្ចឹងចែកគ្នាមកអញ្ចឹងគឺយក34,800ហើយចែកជាមួយនឹង13,500ណាចឹងយើងមើលចែកលេខនេះគឺចែកលេខ6ខ្ទង់និងលេខ5ខ្ទង់ណាយើងរៀងច្រើនបន្តិចចឹងយើងមើលប៉ុន្តែដោយសារលេខនេះមាន0ចុងដូចគ្នា2អញ្ចឹងយើងស្រួលដែរយើងឆូត2បានណាចឹងយើងអាចលុប0នៅខាងតួចែក2ខាងតំណាងចែក2ស្មើគ្នាបានណាបាទចឹងយើងសល់តែ3,483ចែកនឹង135ឯងអូខេយើងធ្វើការចែកមក Chẳng dừng mơ, nhưng cắt vô mạc tung, ba cắt vô
កាត់យក3ខ្ទង់ណាអញ្ចឹងគឺបាន338ចែកជាមួយនឹង135អញ្ចឹងយើងមើលមានប្រហែលដងបាទយើងប្រៀបធៀបលេខ3នេះជាមួយលេខ1នេះមានប្រហែលដងណាបើមាន3ដងគឺវាលើសព្រោះមានត្រាតុកគុណនឹង5គុណអីនេះត្រាតុកហើយអញ្ចឹងយើងមានតែ2ដងបានណាបាទយើងគុណមក2 5ដង10ទៅលេខ0 10ត្រាតុក1ហើយ2 3ដង6 6 6 7លេខ7 2 1ដង2លេខ2ណាអញ្ចឹងយើងឃើញប៉ុណ្ណាយើងដកមកអញ្ចឹង8ដក0សល់8ហើយ4ដក7កើតចែកវា3 3ខ្ចី1សល់2ហើយអានេះឡើង14អញ្ចឹង14ដក7សល់7ណាហើយ2ដក2 0អញ្ចឹងឃើញ78ណាអញ្ចឹងសំណល់យើងឃើញ78តូចជាង135ត្រូវហើយណាអូខេយើងចែកតទៀតយើងតម្លាក់3ចុះណាយើងតម្លាក់3ចុះបាន783ចែកនឹង135អញ្ចឹងយើងមើលមានប៉ុន្មានដងយើងប្រៀបធៀបលេខ7និងលេខ1ណាអញ្ចឹងយើងប្រៀបធៀបមកយើងមើលមាន7ដងលើសហើយណាបើមាន6ដងវាអាចលើសដែរអញ្ចឹងយើងអាចដាក់5មកបានហើយដើម្បីកុំឲ្យលើសអញ្ចឹងយើងគុណមក5 5ដង25លេខ5 20តាទុក2 5 3ដង15 15 2 17លេខ7 10តាទុក1 5 1ដង5 5មក1 6លេខ6នេះដកមកអញ្ចឹងគឺ3ដក5អត់កើតចែកពី8 1សល់7អានេះឡើង13អញ្ចឹង13ដក5សល់8 7នេះដក7 0ហើយ7ដក6នេះសល់1អញ្ចឹងឃើញ108ណាអញ្ចឹង108នេះយើងមើលតូចជាង135គឺត្រូវហើយណាអញ្ចឹងបើយើងចែកមកឃើញសំណល់នេះធំជាងគឺខុសបានថាយើងដាក់លេខនេះត្រូវតម្លើងចំនួនដងទៀតណាអញ្ចឹងយើងចែកតទៀតណាព្រោះយើងចែកអត់តាន់អស់ទេយើងថែម0ចុចខ្ទង់ទូសភាគណាអញ្ចឹងចុចខ្ទង់ទូសភាគយើងមើលមានប្រមាណដងយើងប្រៀបធៀបដូចគ្នាអញ្ចឹងគឺប្រៀបធៀបលេខ10នេះជាមួយនឹងលេខ1អញ្ចឹងយើងអាចមាន9ដងឬក៏8ដងណាអញ្ចឹងយើងអាចដាក់8ដងមកបានហើយអញ្ចឹងគុណមក8 5ដង40 40ទៅលេខ0 40តាទុក4 8 3ដង24 24 4 28លេខ8 20តាទុក2 8 1ដង8 8 2 10ណាយើងដកមកឃើញ0 0 0ណាបាទអញ្ចឹងគឺចម្លើយយើងឃើញ 25.8 ណាអញ្ចឹងយើងចែកមកលេខនេះចែកដាច់តែបានជាចំនួនទូសភាគអូខេអញ្ចឹងយើងយកមកដាក់មកអញ្ចឹងទម្ងន់មន់ដែលបានលក់ហ្នឹងយើងចែកមកគឺឃើញ 25.8 អញ្ចឹងຂະຫນាតជាគីឡូក្រាមណាព្រោះយើងតាំងຂະຫນាតជាគីឡូក្រាមហើយអូខេអញ្ចឹងទម្ងន់មន់ដែលបានលក់យើងរកឃើញហើយអញ្ចឹងយើងរកមួយទៀតគឺរកទម្ងន់ទាដែលបានលក់អញ្ចឹងយើងមើលរកទម្ងន់ទេដែលបានលក់យើងធ្វើម៉េចបាទគឺធ្វើស្តៀងគ្នានឹងទម្ងន់មន់ដែរគឺយើងចែកណាអញ្ចឹងយើងដាក់គុណຂະຫນាតមកគឺ1គីឡូក្រាមគុណនឹងនេះយើងហៅថាតាំងຂະຫນាតណាអញ្ចឹងគឺយើងយកប្រាក់ដែលលក់ទេបានសរុបគឺ 164,850 ចែកជាមួយនឹងប្រាក់ដែលលក់ទេថ្លៃក្នុង1គីឡូគឺ15,500ចឹងយើងធ្វើការចែកមកស្មើប្រហែលណាអូខេឥឡូវយើងចែកទាំងអស់គ្នាទៀតមកចឹងយើងយក 16,450 ចែកឲ្យ 15,000 ចឹងយើងមើលយើងចែកលេខ6ខ្ទង់និង5ខ្ទង់ទៀតហើយណាតែយើងមើលតំណាងចែកតួចែកគឺមាន0ដូចគ្នាតែមួយទេដែលអាចលុបបានអញ្ចឹងយើងលុបបានតែមួយទេខាងនេះមួយដែរអញ្ចឹងគឺសល់16,485 ចែកនឹង 1,050 ណាបាទឥឡូវយើងធ្វើការចែកមកអញ្ចឹងយើងមើលកាត់យកម៉ាំងខ្ទង់បាទនេះ 1,000 អញ្ចឹងនេះ 1,000 អញ្ចឹងកាត់យក4ខ្ទង់ណាបាទអញ្ចឹងកាត់យក4ខ្ទង់អញ្ចឹងបាន 1,648 ចែកនឹង 1,050 អញ្ចឹង 1,000 ជាងហើយចែកនឹង 1,000 ជាងគឺមានប្រហែលដងបាទ 1,000 ដូចគ្នាគឺមានតែមួយដងទេណាបាទអញ្ចឹងយើងគុណមក1 0 ដង 0 1 5 ដង 5 1 0 ដង 0 1 1 ដង 1 អញ្ចឹងយើងដកមកអញ្ចឹង8ដក 0 សល់ 8 4ដក 5 អត់កើតទេយើងខ្ចីពី6 1ខ្ចី1សល់ 5 នេះឡើង 14 អញ្ចឹង 14 ដក 5 សល់ 9 ហើយ 5 ដក 0 នឹងសល់ 5 1 ដក 1 សល់ 0 អញ្ចឹងឃើញ 598 ណាសំណល់អញ្ចឹងគឺតូចជាងតួចែកត្រូវហើយណា
ok nhưng thôi ca chạy to tới gần lẹ lấy đi cho đó lấy pram cho máu chẳng cứ dân ban pram pon buồn rồi bài tập pram chạy chỉ mỗi nâng mà pon hà sập ná chẳng dân mơ miền mạn đòn bà ấy lệch mũi nâng lệch pram nhưng thiệp nên máu cứ miền hai mạn đòn anh miền buồn đòn của pram đòn á chẳng như việc thiệp mới ở đấy cứ mà pon hà sập đấy pram pon buồn rồi cứ cho tầm mũi pon là chẳng như anh miền pram đòn bàn á bà chẳng như đã pram đòn tầm đòn máu chẳng quân màu pram thôn đón xốn sẽ lịch xốn hay pram pram đón phê pram lịch pram phê ta tục pí pram thôn đón xốn xôn bùng pí pì hay pram mùi đón pram đó chẳng phơi cạn đọ máu chẳng pram đọ xốn so pram phẩm bảy đọ pram nó so bảy buồn đọ pí nó so phẩm pớ pram đọ pram so xôn ok là dân chạy to tiết dân chạy bàn khoa chạy chơi nôn tu sập hiện là sao lấy cái chạy tận đạch dân cư dân thơm mách và cái thèm xấu bằng chạy tung tu sập hiện chẳng chạy tung tu sập hiện dân mơ miên màn đòn bà dân cư dân việc thiệp lịch muối nhưng lịch bằng pa này hay dân mơ máu cứ ảnh miền pa đòn mang là sao và to bị lịch muối lịch sầu nó chẳng làm pa đòn máu chẳng như con bằng pa sầu đón xấu và làm đón sam ram thì lịch ram sam tóc ta tục bấy bằng pa sầu đón xấu xong bằng bấy bầy và một đó pờ chẳng cứ hình pờ nó hiện đó mà hình xấu nữa mà chẳng cứ lấy nước chai đá tay ban pho trái chơi nụ tụt phìa chẳng như hình đọc ram chơi cầm pờ nữa ok dùng một đạn máu chẳng tổng ngôn tê để lụa ban nó nhưng thôi cá chạy mất cứ khơi đọc ram cho bằng pờ nữa hay khá chơi kg đó bộ dân tăng khá chơi kg này ok những tụi nguồn món dân rô khôi hái tụi nguồn té rô khôi hái giống như rô bà tòm tiếc cứ rốt tụi nguồn món nâng té rùm thế này là dân mơ rốt tụi nguồn món nâng té rùm thế này thôi mà chữ bà rùm thế này giống như thua lịch bầu vậy ná chẳng cứ dân dục tụi nguồn món để lụa bán cứ một phây pram cho tụm 7 kg như rô khôi khăn lơ mình ấy bầu chỉ mùi nó tụi nguồn té để lụa bán dân rô khôi mấy cứ đập pram cho tụm 8 kg chứ thôi cả bông mà màn ok là những bông này mà ok những bông nó vô mà phay pram cho tầm 7 kg bông chỉ muối nâng đập pram cho 8 kg chẳng dân riêng lên tam tung dân mau đôi dân bông chỉ nôn tu sphere dần đó chỉ những bông máu kg những đạn đà máu chỉ những bông máu 7 bông 8 đập pram thôi pram đập ta tục muối hay cho tu sphere nó dân đạn máu hay mùi bột rám bằng mùi bột rám đọc mùi thì lịch muối đọc là tụng muối mùi bột bay bay bằng muối buồn thì lịch buồn chẳng không sai sập muối cho 8 kg ok dân dùng một đạn máu ok dân đồng nguồn món hàng tê rùm nếu dân thôi cả bộ mắc không sai sập muối cho 8 kg chẳng chỉ nào cho nó khâu nhớ dân đạn và toàn biết cái đạn cho lời thà chẳng những đại cho lời thá chẳng ná lụa mon nằng tê rùm nếp ban tùm nguồn mán bà cứ sai sập muối cho 8 kg đó chẳng này cứ chia tùm nguồn mon nằng tê đây chẳng ná lụa ban đó mình đã vào nó nếu vô ban đấy ok chẳng chầm nào tẹt tôn cho muối nâng rồng qua tùm nguồn giống cứ bỏ sai chọp ở hấy hay mê riêng ti đọc buôn giống của bạn mình chọp trong năng đây giống bom ổn ở nếu mơ máu và sân chìm miên chìm ngò trong này lại ná ai comment su hàng crown hay complete chui cho like năng xe biết ôn này phong là bây giờ mất thẻ dân xây tiết các bạn tu sná biết ôn này đây hay dòng buộc ôn một cái đâyผมtoàn bạn subscribe lên channel đấy ai thôi ca cho subscribe bán là bây của tôi ban nơi video mê riêng đã tôn năng là chia mấy để trong phơi chia bằng to tiền bạn xôm ở quần